台北国际册展伫今仔日起股活动到2月。今年册展的主题国是荷兰，因为今年拄好是台湾参荷兰历史交流满400年的日子。现场会当看到用162式英属发电子主题布置，呈现欧洲大航海时代台湾和世界交流的开始。荷兰主题馆伫今下晡举办开幕茶会，副总统赖清德也到现场，参荷兰代表交换礼物，展现友谊。 副总统赖清德参荷兰驻台代表互相交换礼物，也伫各单位代表的带领之下，设台北国际册展。台北国际册展20起股，这摆册展的主题国是荷兰。自1624年荷兰人航海冒险来台湾到今，已经经过400年。 Perhaps our shared history explains why we have common values such as openness, freedom of expression, diversity, and inclusion. These values deeply resonate with the Netherlands, and cultural and creative industries, amongst with literature, can harness their power to foster cultural dialogue. 要讲这400年的历史，伫台北国际册展荷兰馆有展出荷兰人航海冒险到台湾的大船模型，荷兰人画的台湾地图，还有翕时的传教士为着参拜无关住民沟通传教出版的新港文书等等历史文件，落尾也串联到现代，展现台湾跟荷兰的交流。 I have seen the kids line up outside this area. They cannot wait to see all the books. This is wonderful. This is what we expect and what we want. 小孩子就是我们未来。我们过去有很深厚的这个交流，那现在呢，可能很多的成人认识荷兰，现在对于下一代来讲，我们需要更多的新的交流。I think the new exchange, new exploration will start here, start today. 台北国际册展表示，这摆荷兰主题国际册展是台北册展基金会参荷兰在台办事处等等单位合作规划。在这摆展览当中，希望让大家更加认捌荷兰这个爱冒险、独立自信，而且甲台湾同款有多元、开放价值的西欧国家。记者郭文婷随台北报道。